신묘 장구 대다라니 신묘 장구 대다라니 신묘 장구 대다라니 신묘 장구 대다라니 삼복게 귀의합니다 성스러운 관자재보살 마하살 대비존께 귀의합니다 모든 어려움에서 구제해 주시고 자비로운 관세음보살님께 귀의합니다 의지하고 찬탄하옵니다 내 이제 마음을 되새기어 성스러운 관세음보살님을 찬탄하옵니다 청경존이신 관세음보살님의 참마음의 찬가를 암송하옵니다 모든 이익을 성취하시는 훌륭하시며 누구도 이길 수 없고 중생의 삶을 청정케 하시는 관세음보살님이시요 일체의 서원이신 광명존이시요 광명의 지혜존이시요 세간을 초월하신 존귀한 분이시요 아피안의 세계로 우리를 인도하실 관세음보살님이시요 마음의 진언을 기억하옵소서 기억하옵소서 마땅히 해야 할 바를 실행하옵소서 실행하옵소서 성취케 하소서 성취케 하소서 허공에 논이는 분이시요 위대한 성리자이시며 도와주소서 도와주소서 번개를 지니신 절대자이시요 움직이소서 움직이소서 청정한 분이시요 티없이 깨끗한 분이시요 바라오니 오시옵소서 세간의 주인이신 관음존이시요 탐욕의 독을 소멸케 하소서 성냄의 독을 소멸케 하소서 어리석음의 독을 소멸케 하소서 가져가소서 가져가소서 더러움을 가져가소서 영꽃의 마음을 간직한 관세음보살님이시요 감노법의 물을 흐르게 하소서 감노법의 지혜광명을 흐르게 하소서 감노법의 덕을 흐르게 하소서 깨달음으로 깨달음으로 깨닫게 하소서 깨닫게 하소서 자비심이 깊으신 청경 관세음보살님이시요 욕망을 떨쳐버린 관세음보살님의 마음을 위하여 성취하신 분인 관세음보살님을 위하여 위대한 성취존인 관세음보살님을 위하여 요가를 성취하신 자재존이신 관세음보살님을 위하여 산돼지 얼굴 사자모습을 한 관세음보살님을 위하여 큰 바퀴를 지니신 관세음보살님을 위하여 법설화 나팔소리로 깨어난 관세음보살님을 위하여 위대한 금강절을 가지신 관세음보살님을 위하여 왼쪽 어깨 쪽에 굳게 지키는 흑색의 성리자이신 관세음보살님을 위하여 호랑이 가죽 위에 머물러 있는 관세음보살님을 위하여 산복계에 귀하여 공경합니다 성스러운 관세음보살님께 귀합니다 대자 대비하신 관세음보살님께 귀합니다